一、在、在、都、知、到。 在、在。 無人在屋下。 無人在屋下。 二、到。楊梅站會到咧。 楊梅站會到咧。 三、到。食到肚屎飽飽。四、都。東西都收好咧，隨時做得出發。五、个。阿哥个書包仔。賣豬肉个。六、 係。佢係吾同學。 七、 還係。 還係。 講恁多擺咧，佢還係共樣毋改。 講恁多擺咧，佢還係共樣毋改。 八、 也。𠊎好食冰，佢也同𠊎共樣。 九、 又。細人仔搞紙炮仔，又驚又好。 10、 有影無？聽講你著大獎，有影無？ 11、 毋。這眠床忒硬，佢睡毋慣。水果無甜，毋好食。 12、 毋係。這毋係厥个，係吾个。 13、 乜。你愛去哪？𠊎乜想跈。 14、無。你有看著阿明無？毋知走哪去咧。15、 哪久？愛等到哪久？ 16、就、是。當近，行加幾步仔就到咧。 蓋近，行加幾步就到咧。 17、第，第一儕，第二个。18、 會。天時會轉寒咧，愛著較多兜仔。 天時會轉寒咧，愛著較多一息。